อูดยุงพี่น้อง ยุงหลายหลายแหม บ้า หน้าหนาวยุงหลาย หนีไปละบัดนี้ เอาเปลือกบักบกมาแล้วเผา อยู่บ่ล่ะ นะ โอ้ย มาวันหนึ่งหันยุงเต็มเลย มื้อนี้บ่ค่อยหนาวซะแล้ว นอนแล้วบัดนี้ โอ้ อนาคตนี่ต้องก่ออิฐให้มิดชิดเลยเด้นี่ แล้วก็ตีฝาเขียวนะ เพราะว่ามันหลุดโตนเพิ่นนะ ปกติมันหน้าฝนไปเด้ ก็ยังยุงบ่หลายปานนี้ อันนี้หน้าหนาวแท้ๆ ยังไม่ยุงแตกเลยซั่น นี่แม่นี่ กำลังท้องแก่ อีก 10 วันพี่น้อง 10 วันสิได้เห็นลูกน้อยเพิ่น นี่ มาวันหนึ่งหัน ว้าย ยุงมันกวนนอนฮ้องแล้ว บ้านนี้ยุงเริ่มเบาแล้ว แต่ว่าดึกๆ น่าจะบ่มี อากาศเย็นๆ นี่ แต่ว่าช่วงทุ่ม 2 ทุ่ม โอ้ ยุงหลายแฮง พุ่นน่ะ เพิ่นโกย ต้องปรับปรุงใหม่คอก โซนนี่มันยุงหลาย เจอไฟ เจอกวนไฟไปแล้ว ก็ประมาณนี้พี่น้อง ตัวผู้อยู่พู้น แต่โซนนั้นยุงบ่ค่อยมี มันจะมีอยู่โซนนี้ ปกติมันหน้าหนาวมันบ่มียุงนะ เดี๋ยวถ้าเบิ่งมื้ออื่น 2-3 วันที่ผ่านมานี่มันบ่มี ลมเริ่มมาแล้ว นี่แหละประสบการณ์พี่น้อง โอ้ย ยุงแฮงหลาย หลายแฮง ก็ฝากกดไลค์กดแชร์เด้อ ผู้ใดมาเห็นคลิปนี้ ขอขอบคุณทุกการรับชม พบกันใหม่ในคลิปหน้า มื้อนี้ผมขอตัวลาลงไปก่อน บ๊ายบาย